천지가 혼합이 되어옵니다 천지 혼합시의 두업이다 천지 혼합시의 두업을 들이시나 천지가 가볍이 신의 숲옵니다 천지 가볍시의 두업이다 천지 가볍시의 두업을 들이시나 상갑전현 갑전시의 하늘머리에 연립되다 울축년 울축골 울축시의 땅이 머리에 진호추나 떡진꽃의 콜불란한 높은건 높은건 하늘이여 검고 헛어진건 땅이라건 밤도 악광 일목고 헝 낮도 악광 일목고 헝 천하떡은 목을 둘렁 저지 반반 울읍되다 인하떡에 활길들어 저지 반반 울어오나 가볼 동방은 뛰어들어 옵니다 경진 서방 출리치고 남북방 활길치나 본동굼동 대명천지에 벙는 날이 되어 옵니다 벙는 날이 되나 벙는 날이 되나 저자 죽게 되어 갑대다 밤인 백성 고사 죽게 되어 가나 천지 왕님은 인간 총명부인 푸백안을 사문한 기쁜 사례를 없어 천군들어 살론된 백군들어 활론된 앞이 오는 해아나 생결두곤 뒤에 오는 해아나 마찬 서기섭제 시겹대다 밤인드난 앞이 오는 돌라나 생결두곤 뒤에 오는 돌라나 마찬 서기섭제 시기나 낮인은 해도 허나 밤인은 돌도 허나 인간 평근너겐 살게 되어 가나 천지 왕은 옥항사롬이라 욱항들에 돌을 땐 충명부인님아 애기랑 낙헌 나들성제 낙헌 대별랑 소별랑 이로운 생명 치우시고 똘랑 낙헌 대털랑 소털랑 이로운 생명 지왕 두곤 콕시방세 시방을 이그 정을 채투나 정에 이래 당허건 울란네 시물에 내어둔 천지 왕은 욱항들에 돌 누나 충명부인 아들 성제 낙대다 문전하는 건 대별랑 나중 나는 건 소별랑 콕시방세 콕시방세 정을 채투날 울란네 시문하 홍콩쭈런 땅들에 바리벅국 홍콩쭈런 욱항들에 sel tour 수립어독대당 아들은 성제 열다 선 십오세가 되어pa 스발 이 세계에서 윰руж 먼저 찾아보죠 헛허한 콕줄 놀라 가는 대로 옥강들의 돌로 난 서로 내기들아 우긴 잘 놀았지만은 너넨 인간 사람이랑 인간들의 노력아 인간 사는 법을 마련 너넨 난 옛날 천왕시 시절 지왕시 시절 인왕시 시절 태웅복꽃시 시절 유순유아시 칼천시 무한시 혼돈시 호양시 공공시대 열다섯 십오생인 시절 산행감인 산짐승 코노왕 잡는 법 물행감인 물고기 구몰지형 잡는 법 이섬에서 저섬들에 가진 놈이 울고건 실고둔당 허여당 터이선 맨드랑 넘어가고 넘어가고 풍성 장선 도랑 탕댕기공 발전 너난 기계선 민드랑 탕댕기는 법을 마련 너넨 나물러영 장기 만드랑 농업 허영 세격 너른 땅 오공 용서 지어먹는 법을 마련 너넨 인간들의 내려강 살랬 너난 대별랑 소별랑은 내려오단 성임아 절에 바렸법성 어떤 낭은 서시서철 입이 아니지구 어떤 낭은 동지에 섰뜬 사람풍 백설같은 눈뿡에 이피 아니 짐 냈겠네란 나동시가 속이 탱탱 여문 낭은 이피 아니지구 속이 구린 낭은 이피 진대네란 성임아 그 말 맙선 왕대 죽대 저죽대 속이 탱탱 후려도 오동지 섰뜬 백설같은 눈뿡에라도 이피 아니 지옵내 된 너난 그건 나동시가 머디머디 탱탱 여마진다 그 말도 성임 말이 맞구나 개민 성임아 어떤 거나 동산에 푸른 배가 절로 구웠게 굴렁에 푸른 매가 절로 냈겠나란 그건 나동시가 비가 오민 동산에 뭘 굴렁들에 진한 큰 장단에 굴렁에 매가 즐겁게 동산엔 매가 벗던 은이란 성임아 개민 어떤 거나 사롬은 머리에 쉰대자 순패머리가 되어지구 헛게 무릎에 털은 매가 절로 냈겠나란 사롬은 부모 혈송 탄식할 때 머리에 소둔 물에 문전하나 머린 쉰대자 순패머리가 되어지구 헛게 무릎에 털은 매가 절로 냈겠나란 그 말돈 일리가 이성 성임 말이 맞수된 너여 내려오다 건 성임아 없선 우리의 운수반에 꽃이나 신경에 본성꽃 터는 자랑에 인간 넘은 궁 처질로 곧에 검율꽃 터는 자랑 저신 아방법 마련 너게 맞서 걸랑 기영어랑 남동이 초동이의 운수반에 내 웃을 신건 점술로였구나 성임은 천장만장 자국에 소별랑은 거짓점을 잔 바려보나 성임 앞이 꽃은 동청목 서배꽃 남적화 북하수가 되었구나 소별랑 앞이 꽃은 검율꽃이 되나 성임 앞이 꽃은 납떨에 덩겨두고 납비꽃은 성임 앞 털에 밀려나네 성임아 무신조물 그래 잠이 꽈대 없어 이러나 꽃상구나 하게 맞서 야 성임은 이러나 먹말을 너댄 나 동시가 서로 꽃은 서로 도착이 되었지만은 너랑 인간법 마련 너란 난 처신법을 마련 너마마는 인간은 살제나 이면 강적도 만너리라 수적도 만너리라 남조조생 열다선 십오세가 태어가면 누미집 천연 울러러보게 마련 너고 깨 누미집이 천연 열다선 십오세가 태어가면 누미집이 총강 울러러보게 마련 너고 깨 나피꺼보다 눈마피꺼신 커베고 깨 견물생심이랑 눈을 터미랑 눈을 터미 탐욕에 있는 법 마련 너고 눈을 과물면 국육심에 어서건 저신법은 추년날 첨실같은 법이로구나 대별랑은 저신법 소별랑은 이수농장법 인간법을 마련 너랑 대별랑은 저신법 소별랑은 이신법 저신리생 대소별랑 곶갈루는 두어비에 다행 다름리생 네, 니가 러고시우다 다름리생 네, 이 가상의 조건을 아래라